다 땄다 해봐. 요거 좀 요거. 삼겹살을 넣어요. 살. 난로가 다 탔네. 진짜 큰 거도 넣어야 돼요. 작은 거 먼저 넣고. 자, 아이고 난로. 큰 거. 쌀, 삼겹살. 장고가 오늘따라 왜 이렇게 울어? 추워서 오나? 하진이를 찾으라고. 너무 추워서 오나? 아니야 아니면 하진이를 찾으라고. 잔이라고? 응. 응. 장고 많이 컸어. 닭장은 염소장 옆에 있어요. 염소 어디장? 염소장. 염소장. 소장. 봄에 병아리 사고 병아리장에 갖다 놓고. 병아리 사줄게. 사줄게. 꼬꼬 병아리 해봐. 뜨거라 해봐. 또 해봐. 불 난다 이제. 뜨거. 이제 올라올 거야. 흔들러 주세요. 조금. 기다린대. 나온다. 가져간다. 나온다. 커진다. 무슨 색이야? 해봐. 노란색. 남은 거도 또 있다. 어느? 요거. 이거? 요거 안 넣었어. 다른 거. 요거 안 넣었어. 잠깐. 남은 휴지. 요것도. 뜨거. 라이터 나머지는 라이트. 병난로. 뜨거. 이제 기다려. 이제 좀 있으면 나올 거야. 나온다. 이제 커져갈라 그래. 응. 영아 해봐. 뜨거라. 벽난로는 이제 커져갈라 그래. 이제 커져갈 거야. 이제 좀 나올 거야. 흔들으면 나와. 이제 커져갈라 그래. 좀 작네. 이제 커질 거야. 커지잖아. 커지다고. 커진다. 특보. 커진다. 이제 커져. 할머니 집에 오는 벽난로도 있고 좋지. 내 눈썰 매장 만드는 것도. 할머니 눈썰 매장 만들어줬잖아. 아직. 할아범도. 진짜 용암이네. 이제 커진다. 용암이. 커져간다. 커져간다. 커져갔어. 커졌다. 하진이가 착해, 그지? 착한 하진이. 착한 하진이. 착한 어린이 학생. 착한 어린이
네. 할머니가 하진이 많이 사랑하는 거 알지? 네, 화내지 않고. 그럼. 그리고 할머니한테 그러지 않고 엄마랑 사이좋게 지내고 엄마한테 사이좋게 지내고. 그럴 또 거야. 핸드폰도 안 던지고. 그리고 또 엄마랑 싸우지 말고 그럼. 싸우지 말고 사이좋게 잘 지내고. 엄마도 그러면 안 되겠죠. 엄마도 이제 안 그러기로 했어. 안 그러기로 약속 규칙 사이좋게 같이 사이좋게 엄마도 하진이한테 화 안 내고. 없으지 말라고. 엄마 없어진다 그런 소리 하지 말라 그래. 그러면 안 되겠죠. 할머니가 얘기할게. 하진이한테 그런 소리 하지 말라. 엄마랑 사이좋게 잘 지내고. 엄마 없어지면 안 돼, 그지? 그러면 안 돼. 엄마 없어지면 안 돼. 엄마 그 소리 하지 말라 그럴게. 네. 없어지지 없어지 않는다고. 이제 커졌어. 봐봐. 커져. 무슨 색이야? 해봐. 영아.